안녕하세요. 여러분의 선택에 의해서 이번에 시의원으로 선출된 최희찬입니다. 다시 감사 인사드리겠습니다. 시 정말 좋죠. 우리가 선박한 곳에서도 시 한 수가 있다고 한다면 그 자체로서 인생은 풍요롭지 않구나 하는 생각이 들고요. 뜨거운 여름, 아주 뜨거운 폭염의 여름 속에서 한 줄기 소나비 같은 시가 우리가 주어지는 아주 중요한 뉘앙스는 그거라고 봅니다. 뒤에 우리 진정코 시인님 대단하신 분입니다. 정말. 예. 제가 한번 저 장흥인가 어디 일을 한번 가는데 신앙송을 하는데 정말 기가 막히더라고요. 그래서 우리가 우리 금천 지역에 시를 사랑하고 또 시에 대해서 많은 열정을 갖고 계신 분들이 많이 계십니다. 이런 분들이 계시기에 우리 금천은 문학적 소양이 기본적으로 베이스가 되어 있다. 그래서 저는 서울시에서 이런 우리 금천구를 문화와 역사와 또 전통이 살아있는 곳으로 만드는데 조금이라도 기여하려고 합니다. 그리고 우리 또 우리 원장님이 아닌 회장님 축하드립니다. 축하드리고 이곳에서 아름다운 시가 연속적으로 거듭 생성 유통이 될 수 있도록 해주실 것을 부탁드리고요. 저는 그 뒤에서 묵묵히 지원하겠습니다. 감사합니다. 선생님도 계시고 또 우리 최기찬 지금 의원님이지만은 그 전에는 형님 하면서 제가 모셨습니다만은 또 이렇게 훌륭하신 분들 앞에서 이렇게 주제 넘게 좀 한 것 같습니다. 오늘 축하드리고요. 축시를 하나 좀 해도 되려나 모르겠습니다. 네. 용혜원 시인의 동행이라는 시기를 해보겠습니다. 어느 날은 이 세상에서 가장 행복한 곳으로 들어가는 길을 찾았다 하더라도 동행하는 이 없이 혼자 가면 더 외롭고 쓸쓸하다. 시련과 고통이 있다 하더라도 사랑하는 이 있다면 두려울 것은 아무것도 없다. 우리는 기쁨보다 슬픔을 너무 쉽게 찾아낸다. 우리는 비난과 비판을 하는데 너무나 많은 시간을 버리고 있다. 서로 감사할 수 있고 서로 사랑할 수 있다면 두려울 것은 아무것도 없다. 사랑은 힘이다. 그 순수한 사랑의 힘을 이겨낼 수 있는 것은 아무것도 없다. 사랑은 위대하다. 사랑에 후회가 없는 사람은 삶에도 후회가 없다. 지금 우리는 금천구에 살면서 우리 모두 동행을 하고 있다. 우리 모두 기쁨을 누리자 라는 시인데요. 우리 모두 이 시를 통해서 기쁨을 누리고 행복한 나날 되길 기원하면서 축시로서 대신하겠습니다. 고맙습니다. 내가 만난 사람은 모두 아름다웠다. 이기찬. 이 넓은 저녁으로 가기 위해서는 이웃들이 또 따뜻해져야 한다.
누군가를 데리고 온 밤이 우체부처럼 대문을 두드리는 소리를 듣기 위해서는 채소처럼 푸른 손으로 하루를 씻어 놓아야 한다. 이 세상에 살고 싶어서 별을 쳐다보고 이 세상에 살고 싶어서 별 같은 약속도 한다. 이슬 속으로 어둠이 걸어 들어가면 하루는 또 한 번의 작별이 된다. 꽃송이 뚝뚝 떨어지면 완성되는 이별. 그런 이별은 숭고하다. 사람들이 이별도 절할 때 하루는 들판처럼 부유하고 하루는 강물처럼 넉넉하다. 내가 읽은 책은 모두 아름다웠다. 내가 만난 사람도 모두 아름다웠다. 나는 낙화처럼 희고 깨끗한 발로 하루를 건너가고 싶다. 떨어져서도 향기로운 꽃잎의 날로 내 아는 사람에게 상추잎 같은 편지를 보내고 싶다. 내 아는 사람에게 상추잎 같은